বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788। محبوب کی محفل کو محبوب سجاتے ہیں، آتے ہیں وہی جن کو سرکار بلاتے ہیں، آتے ہیں وہی جن کو سرکار بلاتے ہیں۔ উপস্থিত হযরত আব্দুল কাদের জিলানী রহমতুল্লাহ আলাই একতা সংঘের উদ্যোগে আজিমুশ্শান নুরানি মাহফিল এবং ফাতেহায়ে ইয়াজদ। এই মাহফিলের সম্মানিত সভাপতি মুজাহিদে মিল্লাত হেলালে আহলে সুন্নাত মাওলানা মোহাম্মদ সরওয়ার আল কাদেরী সাহেব মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি। উপস্থিত ওলামায়ে কেরাম, উপস্থিত এলাকার মুরব্বীরা, নওজোয়ান ভাইয়েরা, ছোট ছোট স্নেহের ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকর আল্লাহর দরবারত, আল্লায় মাহফিল কবুল গরক। এই মাহফিলের সওয়াব মদিনা রসুলর দরবারত পৌঁছাই দোক। আল্লায় মাহফিলের সওয়াব গাউসে পাকের দরবারত পৌঁছাক। যুগে যুগে নবী রসুল, মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, আমাদের আপনাদের মা বাপ আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, প্রত্যেকের রুহর মধ্যে এই মাহফিলের সওয়াব পৌঁছাই দোক। বাড়ি ঘরে যারা অজিল অইয়ো আই যও না। আর হতক্ষণ বইতে আইবে, হদে শীত গরের। এহন মরি গেলে তো কবরত শীত গরি দিবো দে, বিছানা দিতো ন। হন শীত হিসাব গরা দে, ও ভাই আই যা। আর বই ন থাইক্কো, আঁর মা বইন অল ইন্দিও ন না। ইন্দি ফর্দা এক্কান দিয়ে তো। কি কও? ফর্দা এক্কান দিয়ে। এক্কে যে ডিসের লাইন আছে না? আঁর মা বইন অল তো ইবারা তো বাইত অইয়ে। আজান ফইয্যন্ত ন মানে দে এইল্লে ফজিলত অলা বউ আছে তো। এগুনত্তুন রুহ খুলি দোয়া লইবার তৌফিক দোক। আমিন হঅ। ওবা মা বইন অল, তোঁয়ারার ফক্কে হইদ্দির। উনো, উনো, ইন্দি বই বই উনো। এক্কানা কষ্ট অই যাইবো আজিয়া। ফত্তিদিন এক্কান নাটক চাই আইস্যো দে, আজিয়া এক্কানা মিন্নত ন অইবো না? তবুও ইয়ান হালিয়ে হজা টানি ফেলাইবো দে এরি। কি কন? ঠিক ন? ঠিক হঅ। তইলে উগ্গা টান মারো না, মদিনাত্তুন খবর অই যাক গই মতো। মদিনার গোলামি, ও মদিনাওয়ালা। মদিনার গোলামি। গোলামে মোস্তফা যারা, সঠিক ইমান পেল তারা, সেই ইমান নসিব কইরা দে, ও মদিনাওয়ালা। মদিনার আবাজে বুঝা যাদ্দে, ভাত ফানি চাইরগুন দে সাপ্তা খানিক অইয়ে। ঠিক ন না? ওই তো হঅর দে দে। হত্তর মিছা হতার ওডো। ঠিক কই ফেলালি দে তুই। উনে এঙ্কা লাগাইল ফুয়াগু। এইল্লে টিকটিকি অদ্দে কিল্লাই অদরকার ন বুঝিয়েরে। আঁর উগ্গুয়া ভাই এডে বিষয় দিয়ে। ইবা অইলদে হযরত উমরর জীবনী। তই আঁই আর দূরে ধারে ন যাইবাত্তুন ছুড়িয়ে না। কি কন? আল্লাহ সন্ন গরিবন উনন। দুই চাইর অল যুদি মদিনাত্তুন বাতাস বাজে দে অয়, নিজেও আমল গরি। অনরারেও দুই চাইর অল বুঝাইবার তৌফিক দান গরক। আর এক্কিনি জোরে হন। ওবা মা বইন অল, অনরাও উনন। আল্লাহ আঁর মা বইন অলরে ফর্দানশীন অইবার তৌফিক দোক। ফর্দার হতা আর ন হইর। ফর্দার হতা হইলে মাইয়াফুয়া অলে আঁর ফর্দা উল্ডাই ফেলিবো। অয়, অয়। ঠিক ন না? তারা হদ্দে হুজুর, অনে কি ফর্দার কথা কইল? তইলে আইয়ন, হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা। ওমর কারে কয়? তইলে আগে ইবার ফরিচয় লই। বিষয়র উদ্দি ওয়াজ গরন বড় কঠিন, এদ্দুর জ্ঞান এহন আঁরাত্তে নাই। তবুও অনরা দোয়া গইল্লে, রসুলর বাতাস বাজিলে, নিজেও আমল গরি, অনরারেও দুই এক কলমা বুঝাইবার তৌফিক দঅ। ওয়াজ গরন বড় ন, ওয়াজ গরন বাহাদুরি ন। কিয়ামতর দিন বউত বক্তা অলরে, হুজুর অলরে ডাক দিবো আল্লায়। বক্তা রে, একটু এদিকে আয়, তোরে তক্তা বানাই। বউত ওয়াজ মাইনষরে গরিবি, তুই অইন্য অইন্য ক। দুনিবো দন্তর খুলি। তুই আল্লায় অনরারে বুঝাইবার আগে আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। ঠিক ন না? এত্তের হুজুর অলে বা হত কিছু ফুছার লইতো। একজনর আন্ডে ভাতর দাওয়াতত গেলে মসল্লা আছে নি, সুদ হঅন নি, ঘুষ হঅন নি, ঠিক ন? এহন তো মনে গরো শুয়রর গোস্ত অইলে অন্তর খুলি গলাই ফেলাই। ফুছার ন লর। কিয়া? ফুছার ন লর কিয়া? যেডে শতে শত মানুষ অইলে সুতি অই গিয়ে গই। এন্ডে আর হুজুর অইলে ফুছার লইলে জিন্দেগিত ভাত খাইত ফারিবো না। ইয়ান বুঝাই আমি দিয়ে দি। যেডে শত মানুষ কি অইয়ে? শতে শত মানুষ সুতর লোক বাজি গিয়ে। আর অনরা হুজুর অলরে দাম দঅ দে হদুয়া মানুষ আছে তো। এনে বউর লই হইজ্জা গরি ন ফাইল্লে, আড়ি আইন ন ফাইল্লে হুজুরর লই বাজাই দিয়ে দিলে বউত আছে না নাই? তাইলে তুই বাঁচি থাকো ভাই। তইলে হতা বুঝাই দিয়েন তো ন। এইল্লা ফজিলত অলা বুড়ারও দরকার আছে তো। 50-60 বছর অইয়ে, বাতাসে পর্যন্ত ফশ্চিম মিক্কা ঘুরাই ন ফারে দিল্লা বউত বুড়া নাই নি? তাইলে তুই বাঁচি থাকো যেডা। ইবা ঠার গেদে বিয়াস তুই মানা দি ফেলাইবো বুলি। আবার নামাজ ন ফইল্লে ঝামেলা নাই। শুধু মওতর আগে ফিডত তেল নুন মাজিলে আইবা দে। বাদ বাকি উনে এডে গরিবো। ফোয়ালরে এক্কান ওসিয়ত গরি যাইয়ো, কাফনর ভিতর যেন দুয়া প্যারাসুটর বোতল যেন গলাই দে মতো। হোন্দি মাজা ফরে হোয়া ন যাতো এডে। আজীবন তো নামাজ ন ফইল্লি। হন ধুনা ধুনিবো ফুতাইন বুঝন নি এডে। এডে যে জাক্কাই ন মাতি বই লইলি। চার দোয়ানর খাঁড়াত বই বই ফোয়ালর লই বিরি বিরি ক্রিকেট খেলা চার দে। বউত বুড়া অলে দে দে। আঁডু টাঁডু বুগর লই ফেলিগি। এইল্লা মন খুলি খেলা চার দে। এন মাঝে মাঝে জজবা আই যাগি দে, ছক্কা দে টুলুত্তুন চিত অই যাগি। শুধু মিলাদে তাইলে মানি ব্যাটারি লো মারে দে। খবরদার, হেলাই দুলাই সময় ন কাডাইয়ো। لا يستأخرون ساعة ولا يستقدمون। কদম বাড়াইবা দিবা আর লইবার সুযোগ নাই। আজরাইল আইবার আগদি, عجلوا بالأعمال الصالحة قبل فناء العمر। হায়াত ফুরাইবার আগদি মৃত্যুর লাই রেডি অ, ভালা হাম গরি ফেলো। আর যুদি ন গরো, তইলে নসিব খারাপ। বউত জনে হদ্দে হুজুর, আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, ভালা সুরা ন জানি, নামাজসান হন ঢঙের ফরা ফরে ইয়ানো ন জানি। নবীয়ে হদ্দে আর ন জান। خرج المكان في الطريق। আজান যেত্তে দিয়ে, মসজিদত উজু আঁডা শুরু গর। খালত, বিলত, কুলত, ফাআরত, জঙ্গলত, বোডত, সামানত, ফেলেইনত, যেডে তাবি তাক, যেদ্দুর জানর, আল্লারে ডরাই যেত্তে নিয়ত বাঁধি ফেলাইয়স, এদ্দুর যেত্তে জবিনত দফর গরি সইদা উয়া মারি দিলো, আল্লার জবিন ইয়ান তোঁয়ার ফক্ষে সাক্ষী অই গিয়ে। শুধু ডরা ফরেদ্দে। منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة। যে মেডিত্তুন বানাইয়্যে মেডি যা ফরিবো, মেডি আঁরারে খাই ফেলাইবো। কিন্তু মেডিয়ে কি হঅর হইত ফারো নি? মেডিয়ে হদ্দে তোরে এহন আর খাইর কেনে? আল্লারে ডরাই এত সইদা যে জবিনত মারি দিয়স, এহন হঅন তো দূরর কথা, কিয়ামত ফইজ্জন্ত তোঁয়ার ইজ্জত গরন নান আঁই মেডির উদ্দি এহন ফরজ অই গিয়ে। বউত তাজা তাজা লাশ অল এহন ফাদ্দে ন না। কাফনত ফইজ্জন্ত দাগ ন লাগে। কাফনত ফইজ্জন্ত। কিয়া? এগুন আল্লারে এত ডরাইয়েরে সইদা মারিগিয়ে, শেষ পর্যায়ে আল্লার জবিন ইবার ইজ্জত গইত্তে বাইদ্য অইয়্যে। নামাজ ফরিগো। মনে ন চাইলেও এক্কান হাম গরা ফরে দে ইয়ান অইলদে ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো। এডে গোডা লাই তোঁয়া লাগাইলেও ঘুরি গারি আঁত্তে আনা ফরিবো দে এদ্দুর ফইজ্জন্ত। ইয়ান অইলদে কি? ঠিক ন? নামাজ ছাড়া হনো গতি। কেউ যদি নামাজ ন ফরি বিয়াস্তর আশা গরে, তইলে ইন বেকুফি ন অইবো? কারণ নামাজ ছাড়া বিয়াস্তর আশা গরন মানি ফরীক্ষা ন দি ফাসর আশা গরন। ফরীক্ষা ন দি। আল্লাহ আঁরারে হেদায়েত গরক। এই শীতকাইল্যা দিনত নামাজ ফইল্লে ডবল সওয়াব। কারণ উজু বানাইতে মিন্নত অর, হষ্ট অর দে। রসুল বাবুল উজু, বুখারীর হাদিসত আছে। আঁরা তো ফরানত আছি, ফরনত আছি। উজুর ফজিলত তো বাজান বয়ান দেদ্দে রসুলে, হদে শীতকাইল্যা উম্মত অলত্তে এক্কানা কি অইবো? হষ্ট অইবো, কিল্লাই, ফানি কি দেই? ঠান্ডা। তো রসুলে হদ্দে একবার উজু বানাবি, ডবল সওয়াব পাবি। ডবল সওয়াব পাইবো তো না, হনো ব্যক্তি যদি এনে মরি গেইয়ে দে এদ্দুর শীতকাইল্যা দিনত, নামাজি মানুষ। হয়তো কবরত যনর উয়ারে উয়ারে চাডর এদ্দে মেডি যেত্তে জাবাই দিয়ে কবর ইবা আঁধার ন? বাত্তি আছে না? অবা হঅ না। তই হদে যে ব্যক্তি উজু বানাইয়ে, মুখ, আত, এগুন কবরর লাইট হিসাবে জ্বলের হদ্দে। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। যারা ফবিত্র থাকে, সব সময় উজু বানাইন্যা থাকে, নিজরে নিজে ফবিত্র রাখে, আল্লাহ হদ্দে বান্দা ইবারে আঁই বেশি মহব্বত গরি। ইবা কবরত যনর উয়ারে উয়ারে, ইবা কবরত্তুন আঁর রসুলর রওজা ফইয্যন্ত আগাগোড়া দেখিবো। হনো ব্যক্তি যদি উজু বানাইয়েরে লাতিয়া ঘুম যায়, হনো ব্যক্তি যদি উজু বানাই লাতিয়া, 70গো আল্লাহর রহমতর ফেরেস্তা বলে মানুষ ইবারে ফাহারা দনত থাকে। ইবার গুনাহ মাফ চঅনত থাকে। ইবা যদি মরি যায়গই লাতিয়া, ইবা শহীদর দরজা ফাইবো বুলি হদ্দে। তো শীতকাইল্যা দিন মনে গরো, নামাজর লাই উজু বানাইদ্দে এরি মুখ ধুই আত ধুই, এইল্যা শীতত ঠ্যাং ধুইবার সুযোগ আছে না? ন তাইলে তো ইয়ে। খেলার হঅ না, তাইলে ঠ্যাং ন ধুইবে? কি হঅ? ঠ্যাং ধুইবার সুযোগ আছে না? নাই হঅ, নাই হঅ দিতে না। এগুন অইলে হড়ে যাইতো হদ্দে। তো নাই হদ্দে। তাই কি বুঝাই দি? عشق نبی میں مرنا اور عشق نبی میں جینا، میرے موت بھی جب آئی تو ہو سامنے مدینہ۔ صلاۃ یا۔ হযরত ওমর 17 বছর বয়স যেত্তে অইয়ে, আরবত ইবার ডিক্যা শিয়ানা ফোয়া, বাঁহা ফোয়া আর কেউ ন আছিল হদ্দে। বাঁহা বুঝো না? এইল্যা বাঁহা ফোয়া বউত গেরামত থাকে তো। মানি চশমা চোগত ন দে, মাথার উদ্দি থাকে। এইল্যা হদুয়া হিসাব হেরি। ন বুঝো, আতত হরা হদুয়া ফিন্দি লাইক্যে, যেন ইবা জঙ্গলত্তুন লাইম্যে ফান। এক এগ্গুয়া ডিজাইন থাকে তো। ফোয়া অলে দে মনে গরো, ফ্যান উগ্গুয়া ফিন্দে দে আঁডু টাঁডু চারি মিক্কা দি ফারাইন্যে। ইবা হনো গরিব দে ফিন্দে দে ন। ইবা বাঁহার এক্কান লক্ষণ এরি। ঠিক ন না? হযরত ওমর খুব স্মার্ট বাঁহা আছিল এই যুগত, কলমা ফরিবার আগে। মানি ডরে ভরে কেউ ন মাইত্তো। দিনভর হইজ্জা ন ফাইলে বলে লাতিয়া কিয়ত্তুন অলা লই অইলেও বাজাই দিতো। মানি এই ঢঙের মিক্কা আছিল কলমা ফরিবার আগে। মানি বেল্লো কেউ ডরে ভরে। এহনো আইজকাইল গেরাইম্যা ফোয়া অললো, শহরর ফোয়া অললো মাতিত ফারে না। তে ব্যানার এক্কান তুলি দিয়ে দে হদুয়া ছবি। হদে আঁর লই যে মাতিবি তোর মত হাঁসাই দিয়ে দি। হদে আঁর লাইন হদ্দুর তোরা জানস না? ব্যানার যেত্তে উইট্যে, ইবা মুদ্দারত্তুন আজরাইল বারি গিয়ে কিন্তু। ন বুঝো? তুই এল্লা আর কিল্লা হইতাম? তইলে বুঝাই দে। এহন উগ্গুয়া গুরা ফোয়ার লই মাতিয়া ভাই ফরাই ন ফারি দে। কেয়ার মত হাঁসাইলে ইবা মাতিবো দে এরি। কারণ ইতার লাইন বউত উরলি লাইক্যে। ঠিক না? ঠিক অইলে ন মাতি তাইবা দে এরি। ফিডর উদ্দি গাড়ি চালাইলেও ন মাতিস। এহন গোস্সা লাইন্নি হনো? ন লাইলে হজম গরো না। তইলে হযরত ওমর হদ্দে, ইবা কলমা ফরিবার আগদি কি আছিল? রসুল 49 জন, কেউ হদ্দে 39 জন মানুষ মুসলমান অইয়ে, কেউ হদ্দে আরো বেশি, যাক ইবার মন্তব্য। ও আল্লাহ, এ ধর্মআন কেন আঁই গোডা পৃথিবীত ফোঁছাইয়ুম, এন হদুয়া মানুষ আঁরে হোদা ফিট গরি দো, যেগুনর দ্বারা গোডা পৃথিবীগান আলোকিত আঁই গরিত ফাইজ্জুম, এগুনর সহযোগিতা লইয়েরে। সুবহানাল্লাহ। হযরত ওমররে উতালি দিল দে হনে হইত্তারো নি? উমাইয়া বংশর আবু সুফিয়ান। উমাইয়া বংশর এজিদর দাদার বাপ। ইবা আর এক গ্রেড আছিল। যার কাড়ালে কলমা ফইজ্জে। রসুলরে বেশি কষ্ট দিয়ে। আর উগ্গা অইল দে আবু জেহেল। আবু জেহেল মানে রসুলর চাচা। ইবার নাম আছিল আমর ইবনে হেশাম। তারপরে অলিদ ইবনে মুগিরা, উবাই ইবনে খলফ। আবু জাহিলে যেত্তে রসুলুল্লাহ আডি ন আইন্যে, উমাইয়া বংশর আবু সুফিয়ানরে দেব্বিরে ওমররে ডাইক্কে। হদে ইবার সহযোগিতা লইলে মোহাম্মদরে মারনান বড় সজা অই যাইবো গই। নাউজুবিল্লাহ। ডাকিল দে কারে? হযরত ওমর তো ঘুরি ঘুরি আইয়ের, কি খবর? আঁরে কিল্লাই ডাইলে? এত্তে জাঙ্গা টাঙ্গা দল গরিবেল্লাই, কিয়ারে মারিবেল্লাই মানুষ গুন্ডা ভাড়া ন গইত্তো? ইবা মানে এই ঢঙর একজন আছিল এডে আরবর জমিনত, এই টাইমর লাই। ও ওমর, আঁরার ধর্ম তো অন চলের দে হইত্তারো না, ইয়ে উতলা গরি দের। আঁরার ধর্মর উদ্দি অন চলের দে হইত্তারো না, চৈদ্দ গুষ্টির ধর্ম হাই ফেলাইতে তুই তো মাথাত আছে না? হদে কিয়া? ওই আব্দুল্লাহর বেটা মোহাম্মদ উগ্গা আই 360 মূর্তি আজীবন ভাই পূজা গরি আইস্যি। ইবা হদ্দে গুন ভাঙ্গো, আল্লাহরে ধরো। আইস্যে। ইবারে কি দে? গোসা তুলের দে। এহন আঁরা দে তুঁই ছাড়া আর কেউ চারা নাই। এ মোহাম্মদ আঁরার ধর্ম হাই ফেলার, এক তো বিষয় ইয়েন। দ্বিতীয় বিষয় অইয়ে দে, ইবারে যে মারিত ফারিবে, 100ত্ত বাছা বাছা উট দিয়ুম। নাউজুবিল্লাহ হইত ফারিবে? 100ত্ত বাছা বাছা উট। 100 আন্দাজ স্বর্ণর মোহর দিয়ুম। উগ্গা দামি মিক্কা আরবের বাছা মাইয়াফোয়ারে বিয়া গরাইয়ুম, বিয়াগ্গুনে ফিরিয়ে। আজীবন হাইত ফারিবে দে এরকম কতুয়া ব্যবস্থা গরি দিয়ুম। তার মানে লোভ খোয়ান দেহাইয়ে চঅ। কারে? হযরত। এক তো ধর্মের দোয়াই দিয়ে। বউত কিছু বুঝার পরে তাড়াতাড়ি আঁর নবীরে এলান দিল। রসুলেত্তে গরিব মিক্কুক উগ্গা সাহাবী হযরতে যায়েদ ইবনে আরকামের বাড়িত আঁর নবী অবস্থান গরের। এত হযরত আমির হামজা, মানে আঁর রসুলর চাচা, বেশি নেই, এনে তর আছিল বলে। উহুদর ময়দানত তাঁই কি গইজ্জে? শাহাদত অইয়ে। ইবা রসুলর দরজাত দি বই লইয়ে। হযরত ওমররে এগুন যেত্তে হইলো, লোভ লালসা দিলো, ইবা গোঁড়া উগ্গা লই তলোয়ার যিয়ান খোসা আছিল, ইয়ান ফেলাই দিয়ে, ডাইরেক্ট তলোয়ার খোলা লইয়েরে দুঁরি দুঁরি আইয়ে দে কিয়ল্লাই? আঁর নবীরে মারিবেল্লাই। এক্কেবারে হাই ফেলাইয়ুম মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নাউজুবিল্লাহ হন। হন, হন, ওমর। আঁর নবীরে মারিবেল্লাই। চেহারা জুরু চা ন যার। মানে এইল্লা লাল অই গিয়ে। মানে এহন ফাইলে এহনই কতল গরে। হা হা। কেউ ডরে বরি বেলো কেউ ন মাতে, খোলা তলোয়ার দে, হারে দম গরি মারি দে, হোয়া ন যা তো। আর কোষ ফেলাই দিয়ে, আছে দেখি। শেষ পর্যায়ে হঠাৎ গরি অগোর ময়দানদি চালার দে এই টাইমত বুড়া মিক্কা উগ্গা মানুষ, হযরত আব্দুল্লাহ ইবনে যায়েদ, ইবার আর এক্কান নামও আছে। ইবা আতিক্কে দেখি বুড়া অই গিয়ে গই মানুষ ইবা। কিরে ইবা হযরত ওমরর ঢুইক্কা লার বালা, শিয়ানা মানুষরে যেতে চিনে তো। বুড়া ইবা হদ্দে ইবা হযরত উমরর ঢুইক্কা লার। ওই ওমর, হনে হদ্দে বুড়া ইবা। ওই ওমর, উমর তো বউত। মানে যে মাতি ভিতরে একা এইল্লা অবস্থা। ওই বুড়া, কি অইয়ে? কি অইয়ে দে ন, যে তলোয়ার বার গরিয়েরে দুঁরর, মনে হদ্দে হারে মারিবি। মাইর মানি নে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে আঁরার ধর্মর উদ্দি অন জ্বালাইয়ে। ইবারে আজিয়া নিস্ত নাবুদ গরি তলোয়ারর লক্ত লইয়েরে এন্ডে যাইয়ুম দে। বুড়া অইলেও বড় বুঝবেস্তা আলাম বুড়া। ভুল ন গরন না। এইসব ফেরেস্তা অক্কল আইম্মে তো। ভুল ন গরন না। হদে কিয়া? হদে তুই যে নবীরে মারিবেল্লাই যর, ইক্কা কা জাতি, তুই হইক্কা যাবি? আজিয়া ফজরত খবর ফাইলাম যে তোঁয়ার বইন ফাতেমা আর তোঁয়ার বইনর জামাই, এই দুনুয়া বলে নবী ইবার আতত কলমা ফরি ফেলাইয়ে। ইক্কে মারিবার আগে গো সামাল অ, জোরে গো সুবহান। মাথা আরো টনটনাই উডিল। যিয়ান লই যাইতো আছিল, ইয়ানত্তুন ইয়ান আরো বাইজ্জে। যারে মারিবাল্লা যার ইবা বাদ দে। খবর ফাই দে, তোর বইন ফাতেমা উদ্দু, বইনর জামাই উদ্দু, ইবার আতত বলে কি? ঘোড়ার লাগাম ঘুরাই দিল। এহন দুঁরেদ্দে বইনর বাড়ি উজু। হারে মারিবাল্লাই? বইনর ঘরর দরজাত যাই ফোঁছিল হযরত ওমর। এই টাইমত বইনর দরজাআন বন্ধ আছিল। অ, হযরত ওমরর বইন ফাতেমা ঘরত বই বই আল্লাহর কোরআন শরীফ ফইত্তো আছিল। আফজালুল ইবাদাত তেলাওয়াতাল কোরআন। সালাতুন ইয়া। মন কাঁদে একবার যেতে সোনার মদিনায়, বলো মন। পেয়ারা নবী শুয়ে আছেন আপন রওজায়, মন কাঁদে একবার যেতে সোনার মদিনায়। সালাতুন ইয়া। সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি, শেষ জমানায় এলেন যিনি, মা আমেনার হুজরায়, 12ই রবিউল আউয়াল এলেন রসুল দুনিয়ায়, 12ই রবিউল এলেন। সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়, 12ই রবিউল এলেন রসুল দুনিয়ায়। সালাতুন ইয়া। আস্তে আস্তে ফরন। বলে কুন ভবিষ্যতে লাইবো না ন লাইবো? লাইলে আরো আস্তে ফরো ভাই। লাইবো হত। গম লার। বাতানে নি চাই থাকো। হযরত ওমর ইয়ে ছুট্টি দে বইনর বাড়ি উজু। কোরআন শরীফর 114 সূরাত্তুন উগ্গুয়া সূরা অইলদে সূরায়ে তোয়াহা। সূরা ইবা, অ ফাতেমা, হযরত ওমরর বইনে ঘরত ফইত্তো আছিল। হযরত ওমর ইক্কিনি গরি আগে হান লাগাইল, কি ফরের, কি গরের এন্ডে। দেখেদ্দে বইনে ফরের, তোয়াহা ইন্না আনজালনা আলাইকাল কোরআনা লিতাশকা ইল্লা তাযকিরাতান লিমান ইয়াখশা। রসুলর শানর উদ্দে আয়াত ইবা নাজিল অইল দে। হযরত ওমরে হদ্দুর উইন্নে না? জোরে কও না। এই বইন ফাতেমা! বইনে উনি মত্ত তরাতরি কোরআন শরীফ ইবা গলাই দিল ডরে সুলত। বইন যা, ভাই এক্কানা জালিম মিক্কা দে, হডে গলাই দিল দে? আইজো কলমা ফরিগে না? বইন ফাতেমা ভাই, এক্কানা জুলুমবাজ মিক্কা লাইগ্যে দে, কোরআন শরীফ ডরে গলাই দিল দে। ও বইন, ও ভাই, কি অইয়ে দে, তুঁই হত্তুন? কি হতা ও বইন, এইল্লা হতা আঁরে ন বুঝাই, মিডা হতা ফেলাই দে। যিয়ান হইয়ুম সোজা সোজা উত্তর দে। কি? খবর ফাই দে, তুঁই বলে, তোঁয়ার স্বামী উদ্দা বলে কি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আতত বলে কলমা ফরিবো? মিছা হতা ন হবি ও বইন, যেদুয়া টিঁয়া লাগে আঁই দিয়ুম, যত সুখী চলন ফরে আঁই গরিগম। চা হ। ও ভাই বইয়ো, বইয়ো। বইবার টাইম নাই। আঁ হইলে আঁ হ, না হইলে না হ। বইয়ো ভাই, এক্কানা শরবত দি। গা দি ঘাম ঝরের। ও ভাই, বউত দিন বাদে এইবার ইজু ঢুইক্কস। বইনরে তো ন চঅর দে ন চঅর, আরা দেশ ঘুরর। বই, না, বইতাম ন, আগে কলমা ফরিগুন নি হ। শেষ পর্যায়ে বইনে বাঁচি ন ফারি হোয়া শুরু গইল্লো, ভাই, এন উগ্গা দয়ার নবী আল্লায় কেনে আরবর জমিনত বানাইলো? দেইলে লুন অই যাইবো। ও ভাই, তুঁইও ফঅল অই যাইবা। আঁই আর তোঁয়ার বইনর জামাই আঁরা দুনুজন, আঁই আর আঁর স্বামী দুনুজন যাইয়েরে রসুল ইবার আতত কলমা ফরি ফেলাই। হনে দের? মাইত্তে, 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 মাইত্তে। হারে? ফড়র ফড়র দেদ্দে লক্ত ফাডি, বইনর শরীলদি লক্ত ফরের, বইনর জামাইরেও মাইল্লো। ঠবাই ঠবাই লক্ত ফরের। হযরত ওমরে হদ্দে, বইন, এত ফিডাফিডির দে কলমা ইবা ছাড়ি দেছো না। ও ভাই, মারি মারি আঁরারে টুরা টুরা গরিত ফারিবি। যে রসুলরে ভিতরে গলাই ফেলাই, ইবা রসুল তো আর বার গরিত ফাইত্তাম ন। ইবা এন ভাবে গলাই দো, ও ভাই, দুনিয়ার বিয়াক বার অই যাইবো, জান বার অই যাইবো, আড্ডিত্তুন গোস্ত বার অই যাইবো, কিন্তু রসুল ইবা তো আর বার গরন্নান সম্ভব ন। এইল্লা নবী ইবারে তো ডাইরেক্ট কলবত ঢুকাই ফেলাই। হযরত ওমর হদ্দে, তাজ্জুবর বিষয়। নিজর ভাইয়ে এইল্লা গরি বুঝাইর। এত মারামারির। ও বইন, যে রসুলর আতত কলমা ফরিবো, ইবায় তোঁয়ারে হনো টিঁয়া ফইসা দিয়ে না? হদ্দে না, ন দে। হনো কিছুর লোভ লালসা দেখাইয়ে না? হদ্দে ন দেখায়। তুই ইবার লাই এইল্লা ফঅল কই গেইয়স গই? ও ভাই, ফঅল অই দে ন। محمد کا جلوہ ہے جلوہ خدا کا، محمد کا پردہ ہے پردہ خدا کا۔ চেহারা দেইলে বুঝিত ফারিবি, এত নবী কেন আঁরার নসিবে দিল। হাজার অইলেও ভাই ন না? কি? এত বইন যেত্তে, এত মারামারি যেত্তে, লুক আমি গেল গই, আতিক্কে বইনর উদ্দি মায়া আই গেল গই, এত ফিডিয়াত বইনর জামাইরে বইনরে ফিডিলাম, অথচ উনরে আঁই হনোদিন ফুলর সোয়ার বাড়ি ন দি। আজিয়া উগ্গা নবীর লাই বুলি যে এত মারা মাইল্লাম, হাজার অইলে ইবা আঁর বইন ন না? হন তালত বাজি গেই, হইতো তো ন ফারির, উচ্চস্বরে বলুন সুবহান। বুঝো তাই না? ওরে ভাই, চিন্তাধারা গরন, কি অবস্থা বুঝাইলাম, গম গরি বুঝন। আইচ্ছা বইন, এত মারামারি দে তুই রসুল ইবা ছাড়ি ন ফারর দে না? ওরে ভাই, আজিয়া শেষ সিদ্ধান্ত আন হই ফেলি নে তইলে তোরে। প্রয়োজনে তুঁই ভাইয়রে ছাড়ি দিয়ুম, তো রসুল ন ছাড়িগো। ইবা শেষ সিদ্ধান্ত দিল দে। প্রয়োজনে তুঁই ভাইয়রে ছাড়ি দিয়ুম, তো রসুল। তার মানে সম্পর্ক ছিঁড়ি গেইয়ে। ভাই ছাড়ের, নবী ন ছাড়ের, তার মানে বউত দূরে গেইয়ে গই। ভাইয়ে হদ্দে, তইলে আর মারন্নান ঠিক অইতো ন, তোঁয়ার লয় আঁর লয় সম্পর্ক শেষ অই যার। ও বইন, বুঝিত ফারগি, রসুল ইবার যুদি মায়াত ন বাজদি এত ফিডাত কিন্তু নবী ইবারে ছাড়ি দিতা। ও বইন, এক্কান হাম গরো, আঁর আতিক্কে লুক আমি গেইয়ে, নিশ্চয় ইতারা আঁরে বুঝাইয়ে দে মনে অদ্দে ভুল বুঝাইয়ে। ইবার বিরুদ্ধে অতিরিক্ত বুঝাই ফেলাইয়ে। ও বইন, তুঁই যেত্তে যেভাবে রসুল ইবার বর্ণনা দিতে লাইগ্গো, وہ نور محمد ہے، وہ نور خدا کا، محمد کا صورت ہے نور خدا کا۔ ও বইন, রসুল ইবার হাছে তইলে আঁরে কিনি লই যাছো না। ও বইন, এত ফিডাত যেত্তে নবী ন ছাড়স, তইলে ইবার ভিতর কিছু লই গেইয়ে গই। আঁর এক্কানা, আঁই ওমরর এক্কানা রসুলে পাকর হাছে লই যও। বইনে হদ্দে, ভাই, যে পজিশনে চেহারা বানাইয়স, এই চেহারা দি আঁর নবী খুশি অইতো ন। তুঁই যাইয়েরে আগে গুসল গরো, গুসল গরি নিজরে নিজে আগে ফরিষ্কার অ। যিয়ান দেইলে আঁর নবী খুশি অইবো, এইল্লা আদব গরি গেলে আঁর নবী কবুল গরন মানি লামকানর আল্লায় কবুল গরিবো। গুসুল আসুল গরাইয়ে। বইন্যা ফেরেশ অইয়ে, ফাড়াইন্না টাড়াইন্না এব্বেরে হোয়াল। আইচ্ছা বইন, নবী ইবার যাইবার আগুদি এক্কান তোঁয়ারে হতা হই। কি হতা রে ভাই? ও বইন, আঁই যেত্তে তোঁয়ার ঘরত খুব দুরত ফোঁস লইয়েরে ঘরত আইচ্ছিলাম, তোঁয়ার ঘরর দরজা খুলিবার আগ্গানদি গরি আঁই এক্কান জিনিস উন্নিলাম। তুঁই টানি টানি ফইত্তা আছিলা, হদে ইবা কি টানি ফরগি দে ইবা কি অ ভাই হইত্তারো নি? বলদে কালামুল্লাহ। ইবা আল্লাহর কালাম কোরআন শরীফ। আফজালুল ইবাদাত তেলাওয়াতুল কোরআন। হযরত উমর হদ্দে ভাই ইবা আঁত্তে, হযরত উমর হদ্দে বইন ইবা আঁত্তে বেশি গম লাইগ্যে, দুই আয়াত ফরি গেছে দে। ইবা আর এক্কানা টানিয়েরে আঁরে হঅ না, ইবা আঁর কইলজাত লাইগ্যে গই ফইল্যে। বইনে হদ্দে তইলে আর চিন্তা কে গইত্তি অ ভাই, তইলে উনো না গুসুল যেত্তে গরি আইস্যো। বিসমিল্লাহির রহমানির। কোরআন শরীফ ফরিবার সময় ওয়াইজা কুরিয়াল কোরআন, কোরআন যেত্তে ফইত্তো কিয়াল অইয়ে, তো যে ফরের, যে উনের, ফাস্তামিউ লাহু, হান লাগাইয়েরে উননত থাক, ওয়া আনসিতু, চুপ থাক, লাআল্লাকুম তুরহামুন, আল্লাহর রহমত বলে দুনুজনর উদ্দি নাজিল অনত থাকে। যেই ফরে যেই, অ ভাই উনো, কোরআন শরীফত শুধু রসুল ইবার সম্মান বয়ান দিয়ে দে, তাহা, ইন্না আনজালনা আলাইকাল কোরআনা লিতাশকা ইল্লা তাযকিরাতান লিমান ইয়াখশা। হযরত ওমর বলে হাঁদের। উগ্গা ফাত্তরওয়ালা মন, আঁর নবীর নাম উনি, কোরআনর শব্দ উনিয়েরে নয়নর ফানি ছুটি গেইয়ে। মানে ফাত্তর গলের, ফাত্তর। ও বইনি কিনি আঁডো না। রসুল ইবার হাছে চাইবার লাই এমন এন্তেজারি অইয়ে, এতন তো মারিবার লাই দুঁরগি দে না। এহন ইবার এক্কানা নত অইবার লাই, চাইবার লাই দুঁরির। হাবিবে খোদা তিনি নবী কামলিওয়ালা। হাবিবে খোদা তিনি নবী কামলিওয়ালা। তারই ছোঁয়াতে আজ দুনিয়া উজালা। তারই বিরহে এই দুই চোখ অশ্রু ঝরায়। যে ফুল যুগ যুগান্তরে খুশবু ছড়ায়। সালাতুন ইয়া। খোদা তোমায় ডাকতে জানি না, বলো খোদা তোমায়। আরে ডাকার মতো ডাকলে খোদা কেমনে শুনে? হঅ না, খোদা তোমায় ডাকতে, ওরে ডাকার মতো। সালাতুন ইয়া। এক ডাকিছেন মুসা নবী, খোদার সঙ্গে গেছেন মিলি। এক ডাকিছেন মুসা নবী, খোদার সঙ্গে গেছেন মিলি। দিয়েছেন পর্দা খুলি, এশকে রব্বানা। ডাকার মতো ডাকলে খোদা কেমনে শুনে না? সালাতুন ইয়া। যারে খোদা ডেকে নিয়ে আরশ পাকে, মধুর সুমধুর সুরে নাম ধরে ডাকে, তারই বিরহে এই দুই চোখ অশ্রু ঝরায়। যে ফুল যুগ যুগান্তরে খুশবু ছড়ায়। সালাতুন ইয়া। আলহামদুলিল্লাহ। শান্তি লান্নি? বুঝত আইয়েন্নি? 12 রবিউল আউয়াল মে মোহাম্মদ আ গয়া, কামলে ওয়ালে आप का मस्ताना बन गया। যার তালত বাজিলে মানুষ মাজরান অই যাগই। এত্তর উগ্গা নবী আঁরার হোয়ালে ধইরগি। লা ইলাহা ইল্লাল্লাহু। চুমা হাইতে লাইগ্গো না? খবরদার। ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ। যে উম্মত আঁর নবীর রসুলর নাম ধরি ধরি চোগত চুমা হাইবো, রসুল হদ্দে মওতর আগে ইতাত্তুন আর চোগত জুতি যাইতো নু। ইতে তাঁদা অইয়েরে মরা ফইত্তো নু। অনরা চোগে হম ঠঅর ফাইলে রসুলর নাম ধরি ধরি রাইতে দুফুরে শুধু চুমা হাইবা দে, চোগত জুতি বাড়ি যাইবো গই। ওয়াবি অলর বাতান ন লইস। আঁরার চোগত আঁরা চুমা হাই আর হদুয়া ফুলি ঠেটি যাগই। হাতি ইতারে কি ভাই? ইতাত্তু কম ন লাইতো ন হক গইলে। আঁরা হাইদ্দে এডে ইতে আগরে চাইতা। হঅ না। আছে না এইল্লা মানুষ? তাইলে অবি দেরি। হবি রে চোগত ন হাইক্কা তোর গাল বেড়াই উগ্গা মারি দি। চুমা উগ্গা। চোগত যেত্তে হাইলে তুই গোস্সা অই যাস, ইক্কা তোর গাল বেড়াই মারি উগ্গা। চাইতে তো হইলে হইয়া আনি। ঠিক ন না? ঠিক বিলে হত্তে দে। খালি এত্তুন মারা শুরু গরো না তইলে। মানুষ তো গল্লর ফান ফান লাত্তো দে দে। হাই যঅ ভাই, আর অজিতাই লাভ কি? হাই যঅ। হযরত ওমর। ও বইন আঁডো, আঁডো, মহব্বত বাড়িয়ে না? চাইতো চান না? আন্নাসু হারিসুন ফিমা মুনিয়া। যিবারে ন দেখে, আকর্ষণ বাড়ি গিয়ে তো। مستیوں نے زور دیا ہے آیت قرآن کی، آنکھوں میں جھومتی ہے ارے روشنی ایمان کی۔ مستیوں نے زور دیا ہے آیت قرآن کی، آنکھوں میں جھومتی ہے ارے روشنی ایمان کی۔ ہاتھوں میں توحید کا عرفان آ گیا، کملی والے آپ کا مستانہ بن گیا۔ এতন দুঁরিয়ে দে মারিবেল্লাই, ইয়া দুঁরে দে চাইবেল্লাই। বাতাস গেলই তো। এতন দুঁরিয়ে দে, ইয়া দুঁরে দে। ঠিক না? بخدا نے مرتبہ تجھ کو دیا، ارے نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا اے شاہ، تیرے شوہر و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ۔ ও বইন আঁডো, বইন হদে নু আঁডো। তুই বে মারিবেল্লাই চাইয়ে দে ন না? ন বইন, ন বইন। বুঝি ন ফারি দে। তো রসুলর হাছে যেত্তে যাইয়ুম ভাই, হাইল্লা আতে কিল্লাই যাইয়ুম? আঁর নবীর এন্ডে হদু গরিব গরিব সাহাবি অল বই লইয়ে। হানার অভাবে বাদ দি বার অই ন ফারে কাফের তোঁয়ারাল্লাই বুলি। তোঁয়ারার ডিক্যা হদু জালিম অলে আঁর নবীরে মনত হষ্ট দিয়ে। আঁর রসুলর দরবারত আঁই যাই যেত্তে ছঅল লই যাই। আঁর নবী এক্কান সাহাবি অলরে জরাইয়েরে বেগ্গুনে লই হাইবো, আঁল্লাই দোয়া গরিবো। হযরত ওমররে হদ্দে, ভাই ছঅল ধর। ইবারে লইয়েরে যাই। কি, কি? হযরত ওমর বকরি ছঅল ইবারে ধইত্তে গিয়ে ফিরিক গরি দিয়ে দুঁর। হযরত ওমর হদ্দে, দুঁর কা দে? মানুষর মাথা গরম গরিবেল্লাই যথেষ্ট অইলদে ছঅল। আঁডে, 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 চাইয়নর দাম গরি গিয়া ধরি ফেলা দে। গোস্সাআলা মানুষ অইলে এ হইলে আতি মারে দে। দশক্কা শুরু গরি দে। আঁডে, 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 দাম গরি গিয়া ধরে দে। ইবারে হদ্দে ছইল্যা হোঁট। ঠিক ন না? ফিরিত গরি দুঁর দিল দে কি? হযরত ওমর হদ্দে, দুঁর কা দিল? দুঁরাইতে, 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 দুঁরাইতে হযরত ওমর ফঅল অই যাইবার অক্ত অইয়ে। হনো বতে ছঅল ইবারে অরান, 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 অরান। গোডা মাঠ ফঅল গরি ফেলাইয়ে। আরে উইতই সিতই বল হল যেগুন আছে, ছঅল ইবা হাইয়েরে, ঘুরিয়েরে ফাতেমার ঘরত আই হাজির অইয়ে। ও বইন, তোর ছঅলে তো আঁরে শেষ গরি, আঁর ভিতরর বল বেক হাই ফেলাইয়ে। তো বইন আঁসের, ও ভাই ওমর, উগ্গা সামাইন্য ছঅলর আতত ফেলি গেইস গই, তুই কেনে নবী মারিবি? তোরে আঁই ছঅল ধরাত দি দে ন, ছঅল দি দুঁরাত দি দে। বল যা আছে বেগ্গুন এন্ডে হাই ফেলিলাম দে। কত ব্রেইন এক একজনের। বল যা আছে বেগ্গুন এন্ডে হাই ফেলিলাম দে। হদে অইন হাইয়্যে দে ন, আঁর গিয়াল গেইয়ে গই দে। আঁর আতর বাইন টাইন ছারি দিয়ে তো। হদে এবেলা যাইত ফারিবি। ফাতেমা, ছঅল ইবা ধরি ধরি অ ভাই আঁঢো। হযরত উমরত্তু লেরকেরে মিক্কা বল হল যা এক বইনরে বইনর জামাইরে ফিডি এক খা খাইল, আর এক ছঅলে দুঁরাইয়েরে আর এক খা খাইল। তইলে বেশি দে মিক্কা অই গেইয়ে। যিবা আরবের বাঘ আছিল, ইবারে আপাতত ছঅলত্তুন ঠান্ডা গরি দিয়ে। আইজো কলমা ফরি কেনে? আঁডি, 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 আঁডি বইন সহ, বইনর জামাই সহ হযরত উমর আঁর রসুলর দরবার উজু আঁডা শুরু গইল্লো। مسافر مسر آنکھیں جل، پھرے چل সোনার মদিনায়। مسافر مسر آنکھیں جل، پھرے چل সোনার মদি, সেথায় মোদের নূরি নবী, সেথায় মোদের নূরি নবী রয়েছেন শয়ন, ফিরে চল সোনার মদিনায়। সালাতুন ইয়া। এত্তন নবী কেন আঁরার নসিবত অইলো? আল্লাহ আঁরার উগ্গা সালাম আঁর পেয়ারা রসুলর রুহর মইধ্যে ফোঁছাই দঅ। میں بڑا امیر و کبیر ہوں، شہ دو سرا کثیر ہوں، در مصطفیٰ کا فقیر ہوں، در مصطفیٰ کا فقیر ہوں، میرا رفعت تمہیں نصیب ہے، میرے ورد لب ہے نبی، نبی۔ সালাতুন ইয়া। নরম গরি না? নরম অইয়ে না? میرا اسی گلی چہرہ بتا، جہاں سر جھکاتے ہیں انبیاء۔ میرا اسی گلی چہرہ بتا، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمت کا نزول ہے، جہاں رحمت کا نزول ہے، وہ ز عرش حق ہے، قریب ہے، میرے ورد لب ہے نبی، نبی۔ সালাতুন ইয়া। শান্তি লাননি? আল্লাহ আশেকে রসুল বানক। আশেক ন অইলে দোজখত যাবি গই দে। নামাজ টামাজ অইলে হালকা শব্দ। আগে আশেকে রসুল অওয়া ফরিবো। আশেকে রসুল ন অইলে বেহেস্তত যাইতো ন। আশেকে রসুল ন অইলে। আল্লাহ আঁরারে আশেকে রসুল বানক। আরে কিনি জোরে কঅ। মানুষর কথা কইদ্দে ন, বাতাস, বাতাস, বাতাস। বাতাসে কদ্দে, আঁই বাতাসও দামি অই, আঁই নবীর মদিনা দি যেত্তে ঘুরি যাইর, রসুলে আঁরে আত বুলাই দিয়ে তো। হনে কদ্দে? ওই সকালের বাতাস রে, তুই কোথায় চলে যাও? মদিনার খুশবুটুকু আমায় দিয়ে যাও। বাতাস দামি অইয়ে দে, রসুলর লই বাজিয়ে দে। ইয়াল্লাই ফজরর নামাজ ফরি যে ফজরর বাতাস ইবা ফাইয়ে, হদে ইতার শরীলত আর বেরাম অইতো ন। ওই সকালের বাতাস রে, তুই কোথায় চলে যাও? মদিনার খুশবুটুকু আমায় দিয়ে যাও। সওয়াল লইয়েরে যান না? কার কাছে? হযরত ওমর বড় নরম মিক্কা অইয়ে। হঠাৎ গরি সাহাবি উগ্গা দুঁর দিয়েরে ঘরত গেল, ইয়া রসুল, ওমর আইয়ের। ও রসুল, ওমর আইয়ের। নবীয়ে হদ্দে, ঢক ঢাক গইল্যা দেখো। হদ্দে এনে চেহারা সুরত তো সিধা মিক্কা লার। চেহারা সুরত সুজা মিক্কা লার, সিধা মিক্কা লার। তলোয়ার টলোয়ারও আতর মইধ্যে। আর রসুলর চাচা, রসুলরে যিবা বেশি মহব্বত গইত্তো আমির হামজা। ইবা হদ্দে, অ ভাইফুত, ন ডরাইয়ো, ন ডরাইয়ো। আঁই চাচা যতন আছি, আঁর ভাইফুতর এক্কান কেঁশও কেউ লারিত ন ফারিবো। আমির হামজা হদ্দে, অ ভাইফুত, ওমর যুদি সৎ নিয়তে আইয়ে তইলে আঁর তলোয়ারত্তুন বাঁচি যাইবো গই। আর যুদি অসৎ নিয়তে আইয়ে, আঁই চাচা আমির হামজাত্তুন হযরত ওমর লেহাই ন ফাইবো। ভরসা দিয়ে না? হনে? আমির হামজা। রসুলে বেশি কাইন্দে আমির হামজার লাই। ওহুদর যুদ্ধত কি অইয়ে? শহীদ অইয়ে। 70 টুরা গরি গেদ্দে ন, কইলজা বার গরি চাবাইল করতে। আবু সুফিয়ানর স্ত্রী মনে হিন্দা, হিন্দা। দুনুয়াই জের হাডালে কলমা ফরি গিয়ে। আঁর নবী হদ্দে, তোরা যা গই মদিনাত্তুন। তোরারে দেইলে দোজখ বাজে যাইবো। তোরা আঁর মনত এইল্যা হষ্ট দিয়স। তোর রহমতর নবী হিসাবে মাফ গরি দে। আঁরা অইলে তো ফুয়ানা মেডিত গাইত্তাম। ইবা রসুল মহব্বত দে। এক আত এক বিয়ান জাগার লাই নিজর ভাইয়রে ভাই ন ছারে। এডে ইতারে ছারে দে না। ঠিক না বেঠিক? ইয়ান হই দে ভাই। খবরদার ন ছারিস। ফুতর ফুত অই। ন ছারিবো বিলে হই দে। অবা মা বইন অল, আছে নি হইত ফাইত্তাম ন। আছে না? অবা তোঁয়ারারে দেইত্তারি না, মা বইন হদুয়া ফজিলত অলা আছে। সিধা মিক্কা মা বইন হদুয়া আছে তো। আছে না নাই? আঁর জেডা দিদি গোডা দিন চার দোয়ানর খাঁড়াত বই লই দে। ও জেডা, বাড়িত ন যাবি নে? হদ্দে তোর জেডিলে টিকিট তাই নে। ফারাত উডি ন ফারে দিলে মরদ ফোয়া বউত আছে তো। এন বউ লই আইস্যি দে ফারাত। বিডা তল ফেলাই দেদ্দে। বাতাসরে ফইজ্জন্ত গাইল দেদ্দে। মানুষরে তো দের দের। বাতাসরে উদ্দো। আল্লাহ হদ্দে, বাতাস ইবা আঁই দিয়ি দে। যেডে আঁরে লেহাই ন দে, তোরে দিবো ন ডো। এইল্যা বউত নেককার বউ আছে তো। উনত্তুন লু খুলি দোয়া লইবার তৌফিক দোক। হদা আর হইতাম ন। খুব বাজি। আল্লাহ হেদায়েত গরক, আমিন হঅ না। আরে কিনি জোরে হন। আহা। এত অরগো হযরত ওমর বা আঁরার নসিবে ধরি গিয়ে। কলমা হযরত ওমর আঁর রসুলর ওই যায়েদ বিন আরকামর উডানত যাই ফোঁছিল। বইনে হদ্দে, অবা, এক ফোডা ন মাতিবি। যেইল্যা আইস্যো যেইল্যা থিয়াই থাক, আঁই আগে রসুলরে হই আই গই, আঁই আঁর ভাইয়রে ধরি আন্নি। ফাতেমা ঘরত গেইয়ে, আঁর রসুলরে সালাম দিল ফাতেমা, ও ফাতেমা, কি খবর? ও রসুল, আঁর ভাই ওমর আইস্যে, অসৎ উদ্দেশ্যে ন আইন্যে। ইবারে যা লাইন গরা ফরে আঁই ঘরত গরি ফেলাই। এহন অনে রসুলর চেহারা মুবারক চাইবো, এহন অনে রসুল আর বড় টড় কিচ্ছু ন হইয়ুন, আঁর ভাইগর এক্কানা মাথার উদ্দি আত বুলাই দঅ। আজীবন অনর দামানর তলত থাইবো, হনদিন অনে রসুলরে ছাইত্তো ন। এ দুয়া জিনিস আঁই বাড়িত্তুন গলাই আন্নি। আল্লাহর পেয়ারা নবী ঘর মুবারকত্তুন বার অইলো। হযরত উমরর চেহারা হুজুর রসুলে চাই লইলো। শুধু আঁর নবী ডাক দিল দে, ওমর। হাতিক্কা মাথা তুইল্যে দে, অবুক হযরত উমর আঁর নবীরে দেখি দরাত গরি ছিতে গেইয়ে গই। ইবা খাজা বশর না খাজা মালাইকা? ও খোদা, ইবা কি দেইলাম? ইবা ফেরেশতা না মানুষ? না আল্লাহর কুদরতর ঢলাইস্যা, আঁই তো হই ন ফারি। উচ্চস্বরে বলুন, সুবহান। ذات اعلیٰ پاک ہے، صلی علیٰ، ارے ذات اعلیٰ، صلی علیٰ۔ بشر میں آیا ہے مگر نور علیٰ نور ہے۔ ঠিক না, না? হযরত ওমর হদ্দে, অই ফুতাইনে আঁরে কি বুঝাইল, আর আঁই কি দেখির? উইতারা কি বুঝাইল, আঁই কি দেখির? ইবা আল্লাহ কি বানায়? ইবার কদমর ধুলা লইবার অত যোগ্যতা আঁর নাই। ইবার ঢাকত যাইয়ুম তো দূরর কথা। ইবার কদমর ধুলা লইবার যোগ্যতাও। সুবহানাল্লাহ। আরে কিনি জোরে কও না। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা, এলেন রসুল খতনা করা, এলেন রসুল খতনা করা, পাপী উম্মতের মায়ায় 12ই রবিউল আউয়াল এলেন রসুল। সালাতুন ইয়া। শান্তি লান্নি? আল্লাহ আঁরারে আশেকে রসুল বানক। আরে কিনি জোরে কন। নবী ছাড়া হনো সাহারা, নবী ছাড়া জানো দুনিয়া, হায় নবী ছাড়া। নবী মোদের নয়ন মণি, নবী গলার। সালাতুন ইয়া। আল্লাহ আশা ফুরক। আল্লাহ আঁরার মনের দিলের আশা ফুরক। জোরে কন। দোয়া গরিবো, একে অফররে দোয়া গরো। আঁই গুনাগার। চন্দনাইশর মানুষ অলে এত আঁরে মহব্বত গরে দে। ইয়া প্রায় মসজিদে মাদ্রাসায় প্রায় 1 কোটি টিঁয়া অইবো, 1 কোটি টিঁয়ার জাঙ্গা অইবো মসজিদ মাদ্রাসায়। আঁরে দি ফেলাইয়ে দে ভাই। 20 তারিখ উদ্বোধন গরি কিন্তু মাদ্রাসা এক্কান দিয়ে দে আঁরে। এ দুয়া টিঁয়ার জাঙ্গা। আঁর লাই বলে ফলে গিয়ে দেগুন, আঁই ন বুঝি। 1 কোটি টিঁয়া গইদ্দে অইবো মসজিদ মাদ্রাসায়। ইয়া 20 তারিখ উদ্বোধন। আল্লাহ আশেক অলরে কবুল গরো। আর উগ্গুয়া খবর হই, হুজুর, অনর 6 ঘন্টা লাগ কি 1 ঘন্টা 15 লাখ। ইয়ানও দি ফেলাইল দে। আজিয়া ডাইরেক্ট সাইন গরি দি ফেলাইল দে ভাই। ডাইরেক্ট একবার দলিল গরি দি ফেলাইল দে। হইতে না, হন বাতাস বাইজ্জে। আল্লাহ আশেকে রসুল বানাক, আমিন হও। অনরা এক্কানা যাইয়ন, আগামী 20 তারিখ কলেজ গেটর ঢাকত। হ্যাঁ, চন্দনাইশ কলেজ গেটর ঢাকত প্রায় 5000 মাইনষর ইনশাআল্লাহ সমাগম গরিবো। সাংবাদিক, বুদ্ধিজীবী যা দেশত আছে বেয়াগ্গুনরে দাওয়াত। অনরা এক্কানা যাইবেন, যাইয়েরে আঁরে এক্কানা দোয়া গরিবেন। ইয়ানেই আঁর যথেষ্ট। অনরা মোমেন অলর দোয়া বাজিলে, আশেকে রসুলর দোয়া বাজিলে আঁই আসমান পর্যন্ত ফোঁছি যাইত ফারিয়ুম। আঁর রসুলে বয়ান দের, আল মসজিদু বাইতুল্লাহ, মসজিদ আল্লাহর ঘর। আল মাদ্রাসাতু বাইতি, মাদ্রাসা আঁই নবীর ঘর। আঁই নবীর ঘরর লয় যারা বাজি যায়গই, আঁই নবী তারার লয় বাজি যায়গই। আঁই আবার মাদ্রাসা গরিগুম, কিয়াত্তুন খারাত খুঁইজ্জান না। টিঁয়া খুঁজার উব্বাস নাই আঁত্তুন। আবার যদি ওয়াজে ওয়াজে টিঁয়া খুঁজি, এগুন তো ব্যবসা অই যাইবো। কি অই যাইবো? আল্লাহর ওয়াস্তে অনে যাত্তে দরকার অইলে দিয়ে আইবো। 5 মিটার বস্তা দিবো, চইলর বস্তা দিবো, উন আসাব খাইয়েরে বদ ধইত্তো ন আরো। আই যাইবো গই। যে কুনু উছিলা দিয়েরে, ঠিক না না? খুঁজাখুঁজি অইতো ন। যাত্তে গম লাগে আসাব দিয়ে আইবো, বদ ধইত্তো ন। ঠিক কি কন? হযরত, বিষয় ঠিক আছে না? হযরত, আঁর নবীরে দেখি রসুলে কিনি ইয়াদুশ শরীফ। এক্কান আঁর রসুল আত বুলাই দিল, নবীর আত ন, ইয়ান খোদার আত। এনে রসুলর আত বুলি ন ঠাইবো। আরে রসুলর আতত আল্লাহর আত গলাই দিয়ে দে এরি। ইবারে হদে ইয়াদুল্লাহ। হার আত? হার আত? মানুষ এগুন একবারে মাতাই ন ফারে। হার আত? আরো জোরে কন। মাতিবে কত্তুন? হান বাইন্দে বাইন্দে গালত বান্ধি ফেলাইয়ে। আঁই তো ঠর গরি ন ফারি দে না। আঁই হইতে ফারি মাত ন আইয়ের কা। ওর হান বাইন্দে বাইন্দে মুসিবত ফরগি দে না দে। হার আত? আর হার আত? হারে দেখাই দিয়ে। ও রসুল, ইতারা গেইটত হতা হদ্দে ন, কিরে ভাই, ইক্কা গল্লা না? গেইটর এগুন ইক্কা গল্লা যাইতিয়া। আইয়ো, আইয়ো, এক্কেবারে দাইয়্যে। এডে আলা, এডে ওরে ন ডাকি দে। আঁই ইক্কা ডাইলে ইতারা ইক্কা দুম। আঁই শীত খেলে দিন কুনুদিন উজু বানাইতাম হইয়ুম না, না অইলে তো অইয়ে। এব্বার অদে অদে হদে গামলা হাত্তারা। সিধা মানুষ ফরি গিয়ে দেখুন। মানে একবারে সিধা ফরি গিয়ে দে। এনে সিধা দে না, ল হইতে লই ফেলাবি দে না। কিল্লা লইতে কই ফুসল লইবো না। লোয়ার ফরান কত বুলই ফাল্লা উডো। হুনাই জিল্লা কইলে কেন ক? ওবা মা বইন অল, তোঁয়ারার ফক্কে আছি, আঁই আগে হদ্দুর ইন্দি সামালি, তারপর ইক্কা ফার অইয়ুম দেরি। কি কর? আহা, না মা বইন অল, হদুয়া কি ফজিলত আলা নাই নি? স্বামীরে খেসমত গরে। মা আয়েশা সিদ্দিকার উগ্গা এবারত আছে দে, মা আয়েশা সিদ্দিকে ফিডা বেলিলে বলে আঁর নবী ফিডা ফুরি দিত। মা আয়েশা সিদ্দিকে ফিডা বেলিলে আঁর নবী ফিডা, উগ্গা জামাই বউর আলাদা এক্কান সম্পর্ক অর। ইন তুকরিমনি উকরিমকা। ইজ্জত গইল্লে ইজ্জত বাড়ে। ঠিক ন না? অনরার ইয়ান হন জাগা? এ গুরা ফন জগৎ। হনো বউ যুদি হয়, "স্বামী, আঁই ফিডাউন বেলি দি, তুঁই এক্কানা ফুরি দঅ না।" হদে সে কি বিক্যান, আঁই তোর চোগদি গলাই দি। তুই কেন আঁরে কামার আলি? এইল্লা বউত ফজিলত আলা জামাই আছে তো। তাইলে গলাই দিবি দেরি। আছে হত দে দে। হর দে দে। ও ফুতাইন, বউল্লা ফজরে হইজ্জা গইল্লে দুঁইরগা ভাতর আশা গরিত ফারিবি নি? তুই যে শিক গলাই দিবি, খিয়াল গরিবো। বউল্লা ফজরে হইজ্জা গইল্লে দুঁইরগা ভাতর আশা গরিত ফারিবো না? ফারিবো না? কে তুই বিয়া গরিবি না? তুই কল্লা গুরা দে। ইতে কল্লা গুরা দে স্যার। ইতে আজ বিয়া গরিবি না? কেন গরিবি ওডো? ওইবার কথা কইছে, যে বাবা। ওই ছোট অইবে। আজ দূর গরে এখন ফোয়া বুড়ো টর ন ফাই। লেদা ফোয়া অইবে, ওদে ইদ্দি মারে, হদে আমার তোর আকল গেইয়ে গই। হদে কেনে? হদে মাইনষর ফোয়ারে বিয়া গরা দে তুই ন দেখস না? এইল্লা বউত ফজিলত আলা বউ আছে তো, ফল আছে তো নাই? আছে না নাই? তাইলে কইরে গরি ফেলাবি দেরি। আছে কত দেরি। না, নেককার ফল হদুয়া আছে তো। হাজার ফুতাইনে গুসুলর ফরজ ন শিকে, বিয়া গরি ফেলা অউলাদ দে। গুসুলর ফরজ ন শিকে তে। এখন বিয়া গরি ফেলা অউলাদ না? অউলাদ না ন অউলাদ? আইজকাল ভাই, উগ্গা মা বাফে হোঁশ গরি বিয়া গরাইত ফারের না। হনো ফোয়া চারে? হনো বাফে যুদি ফোয়ারে হয়, হবু, তোরে ফাইলতে বড় মিন্নত অইয়ে। উগ্গা বিয়া গরাইতাম চাইদ্দে তোরে হোঁশ গরি। ফুদি বাড়ির ফলনার মাইয়াগু আঁত্তে বড় ফছন্দ অইয়ে, তোঁয়াল্লাই আইনতাম কইদে কি হর? হদে অ বাবে তুঁই গরি ফেলাও গই। আঁই এতদিন লাইন মারি দিবার কথা কেনে তুই ন কইলি? বিয়া গরাইত ফারের না, ডাইরেক্ট বাফরে দেখাই দিবি। তোঁয়াত্তে যাত্তে ফছন্দ অইয়ে, বে তুঁই লাইন গরি ফেলাও। এত ফজিলত আলা ফোয়া, আঁরাত্তে আছে না নাই? তাইলে কই দিবি দে।